హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి, నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమానికి మరొకసారి అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయలో మనము గొప్ప భక్తుడైనటువంటి ధ్రువుని గురించి చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో పూర్వపు అధ్యాయంలో ధ్రువుడు గృహాన్ని వీడి అరణ్యమునకు వేగడము, అక్కడ ఆ దేవదేవుని గురించి తపస్సు చేయడము, తదుపరి ఆ తపస్సుకు భగవంతుడు ఆయనకు దర్శనం అవ్వడము చూస్తూ ఉన్నాము. తదుపరి ఆయన గృహానికి తిరిగి రావడము అనేటువంటి అధ్యాయంలో ఈరోజు 3వ శ్లోకాన్ని, 9వ అధ్యాయంలోని ఆ 3వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో స్క్రీన్ కనిపిస్తుంది కదా ప్రభు? హరే కృష్ణ. కనిపిస్తుంది ప్రభు. సో శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తద్దర్శనేనాఘత సాధ్వసాక్షితాః తద్దర్శనేనాఘత సాధ్వసాక్షితాః తద్దర్శనేనాఘత సాధ్వసాక్షితాః. అవందతాఘం వినమయ్య దండవత్. అవందతాంగం వినమయ్య దండవత్. అవందతాంగం వినమయ్య దండవత్. అవందతాంగం వినమయ్య దండవత్. అవందతాంగం వినమయ్య దండవత్. దృగ్భ్యాం ప్రపశ్యన్
प्रपिबन्निवार्पकः द्रुभ्यां प्रपश्यन् प्रपिबन्निवार्पकः द्रुभ्यां प्रपश्यन् प्रपिबन्निवार्पकः द्रुभ्यां प्रपश्यन् पश्यन् प्रपिबन्निवार्पकः द्रुभ्यां प्रपश्यन् प्रपिबन्निवार्भकः द्रुभ्यां प्रपश्यन् प्रपिबन्निवार्पकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् चुम्बन्निवास्येन चुम्बन्निवास्येन भुजैरिवाश्लिषन् भुजैरिवाश्लिषन् चुम्बन्निवास्येन भुजैरिवाश्लिषन् भुजैरिवाश्लिषन् तद्दर्शनेनाघतसाध्वसा क्षिताववन्दताङ्गं विनमय्य दण्डवत् तद्दर्शनेनागत आदनक्षितौ दण्डवत् तद्दर्शनेनाघतसाध्वसक्षिताववन्दताङ्गं विनमय्य दण्डवत् तद्दर्शनेनागत दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् द्रुभ्यां प्रपश्यन् प्रपिबन्निवार्पकः निवास्येन भुजैरिवाश्लिषन् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् प्रपिबन्निवार्पकः निवास्येन भुजैरिवाश्लिषन् हरे कृष्ण हरे कृष्ण तद्दर्शनेनाघतसाध्वसक्षिताववन्दताङ्गं विनमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् हरे कृष्ण चामुंडेश्वरी माता जी भारती हरे कृष्ण हरे कृष्ण प्रभु तद्दर्शनेनागतसाध्वसः क्षिताववन्दताङ्गं विनमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् हरे कृष्ण प्रभु प्रणमालु हरे कृष्ण प्रभु जी प्रणामम तद्दर्शनेनागतसाध्वसः क्षिताववन्दताङ्गं विनिमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवास्येन भुजैरिवाश्लिषन् धन्यवाद। हरे कृष्ण सरला देवी माता जी श्रीनिवास सेविका माता जी
హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. తద్దర్శనేనాగత సాధ్వసహక్షితౌ ఆవందతాంగం వినమయ్య దండవత్ ధృభ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్ నివాస్యేన భుజైరివా శ్లిషన్. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. తద్దర్శనేన గత సాధ్వసక్షితాః ఆవందతాంగం వినమయ దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాస్యేన భుజైర్వాశ్లిషన్. విశాలవతి ధన్యవాదాలు. మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తద్దర్శనేనాగత సాధ్వసః క్షితావవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ గురూజీ. తద్దర్శనేనాగత సాధ్వసః క్షితాం అవవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపసన్న ప్రపిబన్నివార్భక చుంబన్నివాసేన భుజైరివాశ్లిషన్. హరే కృష్ణ గురూజీ. హరే కృష్ణ మంజుభాషిణి మాతాజీ, బాపిరెడ్డి ప్రభు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. తదర్శనేనాగత సాధ్వసాక్షితాః అవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భక చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. ప్రభుజీ. తద్దర్శనేనాగత స్వాత్వసంక్షితౌ అవస్థతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చంబున్నివాప్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ రామాంజని మాతాజీ, వసంతబాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ నమస్కారములు. తద్దర్శనేనాగత సాధ్వసంక్షితౌ పవవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాసేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తద్దర్శనేనాగత సాధ్వసక్షితౌ అవందతాంగం వినమయ్య దండవత్ భృగ్యాం ప్రపశ్యన్ ప్రబిబన్నివార్భకః చుంబంతి వాస్నేన భుజైరివాశ్లిషన్. మాధవి నీలక్ మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభు. తద్దర్శనేనాగత సాధ్వసః క్షితౌ అవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ప్రణామాలు. తద్దర్శనేనాగత సాధ్వసహక్షితౌ ఆవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాసేన భుజైరివాశ్లిషన్. ధన్యవాదాలు. సరళ మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. తద్దర్శనేనాగత సాధ్వసక్షితాః అవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ శ్రీలత మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ.
తద్దర్శనేన గతసాత్వసాక్షితా వవందతాంగం వినిమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తద్దర్శనేన గతసాత్వసాక్షితౌ అవందతాంగం వినిమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రబిబన్నివార్పకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ. హరే కృష్ణ. వసుంధర మాతాజీ, బృందా మాత. హరే కృష్ణ ప్రభు. తద్దర్శనేన గతసాద్వసక్షితౌ ఆవందతాంగం వినమయ్య దండవత్ దృగ్భాగ్యం ప్రపశ్యన్ ప్రబిన్నిర్నివార్భక చుంభ నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. తద్దర్శనేన గతసాత్వసాక్షితో అవవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్పకః చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. హరే కృష్ణ. హరే కృష్ణ. నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. తద్ధర్షణేన గతసాద్వసహక్షితా వవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివార్భక చుంబన్నివాస్యేన భుజైరివాశ్లిషన్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని చూద్దాం. హరే కృష్ణ. తత్ దర్శనేన భగవానుని గాంచిన పిదప ఆగత సాధ్వసః మిగుల సంభ్రమునకు లోనైన ధ్రువుడు క్షితౌ భూమిపై అవందత వందనములాచరించెను అంగం తన దేహము వినమయ్య సాష్టాంగ ప్రణామము దండవత్ దండము వలె దృగ్భ్యాం కన్నులతో ప్రపశ్యన్ గాంచుచు ప్రపిబన్ ఇవ రాగుచున్న వాని వలె అర్భకః బాలుడు చుంబన్ చుంబించుచు ఇవ వలె ఆస్యేన ముఖముతో భుజైహి బాహువులతో ఇవ వలె ఆశ్లిషన్ ఆలింగనము చేసుకొనుచు భావము. ధ్రువుడు తన ఎదుటనే భగవానుని గాంచి అతి సంభ్రమమునకు లోనై గౌరవాభివాదములు
కావించెను. కావించెను. సాష్టాంగ దండవత్ ప్రణామములాచరించి సాష్టాంగ ఆచరించి భగవత్ ప్రేమలో మునిగిపోయెను. వక్త్రముతో భగవత్ పాద పద్మములను చుంబించుచున్నట్లుగను బాహువులతో ఆలింగనము చేసుకొనుచున్నట్లుగను కనులతో పానము చేయుచున్నట్లుగాను అతడు భగవానుని పారవశ్యముతో గాంచెను. హరే కృష్ణ. భాష్యము దేవదేవుని ముఖాముఖి గాంచినప్పుడు సహజంగానే ధ్రువుడు భయభక్తులతో సంభ్రమునకు గురి అయ్యను. భగవానుని అతడు తన కళ్ళతో పానము చేయుచున్నట్లుగా గోచరించెను. భక్తునికి గల భగవత్ ప్రేమ ఎంత తీవ్రతరమనగా అతడు భగవత్ చరణారవిందములను తదేకంగా చుంబింపగోరెను. పాద పద్మములను తాకుచూ వాటిని నిరంతరము ఆలింగనము చేసుకొను గోరును. ధ్రువుని దేహమునందు గోచరించిన ఈ లక్షణములన్నీయును సూచించున్నదేమనగా భగవానుని ముఖాముఖి గాంచినంతటా అతని దేహము అష్టవిధములగు దివ్య పారవశ్య భావములు కలిగెను. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ఆ ధ్రువుడు చేసినటువంటి ఆ భక్తి యోగము వలన ఆ భగవంతుడే అతని హృదయంలో సంపూర్ణంగా నిలిచిపోయినటువంటి స్థితి. సో ఆ సందర్భంలో జగత్తు యొక్క శ్వాస ఆగిపోయినట్లుగా అనిపించి దేవతలు ఆ భగవంతుణ్ణి ఆశ్రయించి వారి యొక్క పరిస్థితి, వారి యొక్క దీనమైనటువంటి పరిస్థితిని గురించి ఆ దేవదేవునికి చెప్పుకోవడము, తదుపరి ఆయన వారికి అభయమొసగి మరి ఇదంతా కూడా ధ్రువుని యొక్క భక్తి ద్వారా నన్ను హృదయంలో బంధించుకోవడం వల్ల జరిగినటువంటి తప్ప మీకు ఎటువంటి హాని కలదు అని చెప్పి అభయము వసగిన పిమ్మట ఆ దేవతలు ఆయనను వీడి ఆయనకు వందనాలు అర్పించి ఆయన అక్కడి నుంచి సెలవు తీసుకొని వారి వారి యొక్క లోకాలకు దేవతలు వెళ్ళిపోవడము, తదుపరి మరి సాక్షాత్ ఆ భగవానుడు గరుడారూఢుడై తన సేవకుడు భక్తుడు అయినటువంటి ధ్రువుణ్ణి చూడడానికి ఆ మధువనమునకు పోయెను అని చెప్తూ ఉన్నటువంటిది. సో ఆ భగవంతుని యొక్క నిత్య ధామమే అయినప్పటికీ కూడా ఆయన తన యొక్క నిజధామము నుండి ఆ మధువనమునకు వెళ్ళినటువంటి విషయాన్ని చూసాము. సో మరి ఆ భగవంతుడు ఆయన దగ్గరకు వెళ్ళి సో ఎందుకంటే తీవ్రమైనటువంటి యోగాభ్యాసము ద్వారా ధ్రువుడు మరి ఏ భగవత్ రూపమునైతే పూర్తిగా తన హృదయమునందు మరి ఏర్పరచుకొని ఉన్నారో ఆ మెరుపు వంటి తేజోమయమైనటువంటి ఆ రూపము తన యొక్క హృదయము నుండి అకస్మాత్తుగా అదృశ్యమైనటువంటి విషయాన్ని అతడు గమనించినటువంటిది. సో వెంటనే అతడు తన హృదయంలో నిలుపుకున్నటువంటి ఆ భగవంతుని యొక్క తేజోమయమైనటువంటి మెరుపు వంటి రూపము అదృశ్యం అవగానే అతడు విచలితుడై ధ్యానభగ్నుడయ్యి కళ్ళు తెరిచి చూడగా ఎదురుగా ఆ సాక్షాత్తు ఏదైతే రూపాన్ని హృదయంలో అతడు నిలుపుకున్నాడో ఆ రూపమే ఎదుటగా అతనికి దర్శనమైనటువంటి విషయాన్ని మనం చూసాం ఇంతకుముందు శ్లోకంలో. సో ఎందుకంటే ఆ ధ్రువుడు పరిపూర్ణమైనటువంటి యోగ ధ్యానము వలన తన హృదయంలో ఆ భగవంతుణ్ణి దర్శించుకోగలిగారు అని చెప్తారు. భక్తులు ఆ భగవద్ రూపాన్ని ప్రేమాంజున చురుత భక్తితో, భక్తి అనేటువంటి నేత్రాల ద్వారా ఆ భగవంతుణ్ణి చూడగలరు. ఆ శ్యామ సుందరుడైనటువంటి నిత్య సుఖదాయకమైనటువంటి దివ్యమైనటువంటి ఆ శ్యామ సుందర రూపాన్ని దర్శించుకోగలరు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ దేవదేవుడు సంపూర్ణమైనటువంటి వాడు కనుక ఆ భక్తుని హృదయంలో ఉన్న, బయట ఉన్న, మందిరంలో ఉన్న, వైకుంఠ బృందావన ధామంలో ఉన్న ఆ ఆది రూపము సో అన్నీ కూడా ఒకటే, ఆ రూపాలన్నీ కూడా అభిన్నమైనవి అని శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి విషయాల ద్వారా ఆ భగవంతుని యొక్క మరి ఆ శ్యామ సుందర, నాట్యవర, మురళీధర, త్రిభంగ రూపాలలో భక్తుడు తన ప్రేమాంజున అంటే చురితమైనటువంటి ప్రేమ అనేటువంటి కాటుకతో కళ్ళకు రాసుకున్నటువంటి ఆ భక్తులను ప్రేమ భక్తితో, భక్తి నేత్రాలతో ఆ భగవంతుణ్ణి ఆ విధంగా దర్శించుకోగలరు అంటూ చెప్పినటువంటి విషయాలని మనము పూర్వపు శ్లోకంలో చూసినటువంటిది. సో ఈరోజు ఈ శ్లోకంలో మరి ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి ధ్రువుడు సంభ్రమాశ్చర్యాలతో
ఏ విధంగా ప్రవర్తిస్తున్నాడో, ఏ విధంగా అతని యొక్క భావనలు, అంటే ఆ భగవంతుని యొక్క దివ్య శ్యామసుందర మంగళకరమైనటువంటి ఆ రూపాన్ని దర్శించుకున్నటువంటి ధ్రువుడి యొక్క స్థితిని మైత్రేయముని కొనసాగిస్తూ చెప్తున్నారు. సో అందుకే ఇక్కడ చెప్తున్నారు, తత్ దర్శనేన ఆగత సాధ్వస క్షితౌ అవందతాంగం వినమయ్య దండవత్ దృగ్భ్యాం ప్రపశ్యన్ ప్రపిబన్నివా అర్భకః చుంబన్నివాస్యేన భుజైరివా శ్లిషన్. సో ఎప్పుడైతే తత్ దర్శనేనా, తన హృదయంలో అదృశ్యమైనటువంటి ఆ భగవానుడు ఎదురుగా, తన కన్నుల ఎదురుగా దర్శనమవ్వగా ఆ భగవంతుని రూపాన్ని దర్శించుకున్నటువంటి ఆ ధ్రువుడు యొక్క స్థితిని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఏ రూపమునైతే తన, హరే కృష్ణ, స్లైడ్ వస్తుందా ప్రభు? హరే కృష్ణ. ఓకే. సో ఏ రూపమునైతే తన హృదయమునందు తన గురువైనటువంటి దేవర్షి నారదుడు తనకు తెలియచేశారో, ఆ విధంగా భగవంతుని యొక్క ధ్యాసలో నిమగ్నమైనటువంటి ధ్రువుడు ఎప్పుడైతే తన హృదయము నుండి అదృశ్యమైందో, ఆ అదృశ్యమైనటువంటి అదే రూపము తన ఎదురుగా దర్శనమవ్వగా ఆయన యొక్క స్థితిని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము మనకి ముఖ్యంగా. సో ఆ ఎదుటగా దర్శనమైనటువంటి ఆ భగవంతుని యొక్క ఆ శ్యామ సుందర నటవర మురళీధర త్రిభంగ రూపాలలో, వివిధ రూపాల్లో ఉన్నటువంటి ఆయన, అంటే భక్తులు ఆ విధంగా దర్శించుకోగలిగేటువంటి రూపాలలో ఏదైతే తన హృదయంలో నిలుపుకున్నాడో ఆ రూపాన్ని ఎదురుగా దర్శించుకున్నటువంటి ఆ ధ్రువుడు సంభ్రమాశ్చర్యాలకు లోనయ్యాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో ముఖ్యంగా తన ఎదుటగాంచినటువంటి ఆ భగవంతుణ్ణి చూసినటువంటి ధ్రువుడు సంభ్రమాశ్చర్యాలతో ఆయనకు గౌరవాభివాదములు కావించాడు అంటూ చెప్తూ ఉన్నారు. సో గౌరవాభివాదములు కావించిన తదుపరి ఆయన సాష్టాంగ దండ ప్రణామము ఆచరించాడు. ఆ విధంగా భక్తి ప్రేమలో మునిగిపోయి ఆ గౌరవాభివాదాలు, సాష్టాంగ దండ ప్రణామము ఆచరించి పూర్తిగా నేలపైన ఈ ఆ అంగాలన్నీ కూడా సాష్టాంగాలు ఇక్కడ నేలకు తాకే విధంగా ఒక దండం కట్టెవలే అతడు ఆ నేలపైన ఆ భగవంతునికి ప్రణామాలు అర్పిస్తూ ప్రేమలో, భగవంతుని యొక్క ప్రేమలో మునిగిపోయాడు అని చెప్తున్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ ఇక అతడు వక్త్రముతో, అంటే ఇక్కడ తన యొక్క ముఖంతో అని. సో సాధారణంగా మనము ఒక సాధు జంతువులను కొన్నింటిని చూస్తూ ఉంటుంటాం. ఆ సాధు జంతువు తన యజమాని రాగానే ఆయన దగ్గర పాదాల దగ్గరికి వెళ్ళేసి ముఖ్యంగా కొన్ని ఈ కుక్కలు మనం చూస్తూ ఉంటుంటాం. అవి తన యొక్క నోటితో, ఇక్కడ వక్త్రము అనేటువంటిది ఆ విధంగానే ఒక జంతువులాగా ఒక రకంగా భావించవచ్చు. ఆ ధ్రువుడు తన యొక్క వక్త్రంతో, అంటే తన యొక్క ముఖంతో ఆ భగవంతుని యొక్క పాద పద్మాలను చుంబిస్తూ ముద్దులాడుతూ ఉన్నట్లుగా ఆ భగవంతుని యొక్క పాద పద్మాలను, ఏ విధంగా అయితే ఒక సాధు జంతువు తన యజమాని రాగానే తోకంతా ఆడించుకుంటూ నోటి నాలుకతో ఆయన యొక్క కాళ్ళను నాకుతూ ఉన్నట్టుగా చేస్తూ ఉంటుంటాం. సో ఆ విధమైనటువంటి భావనలతో ధ్రువుడు వక్త్రంతో భగవత్ పాద పద్మములను చుంబించుచున్నట్లుగాను, తన యొక్క బాహువులతో ఆయనను ఆలింగనం చేసుకున్నట్లుగాను, ఆ పాదాలను ఆలింగనం చేసుకున్నట్లుగాను
కనులతో తన యొక్క భక్తమైనటువంటి నేత్రాలతో ఆయనను పానం చేస్తున్నట్లు, ఆయనను తాగుతూ ఉన్నట్లుగాను అతడు ఆ భగవానుని యొక్క పారవశ్యం, ఆ భగవంతుణ్ణి పారవశ్యంతో గాంచినాడు అని ఎంత అద్భుతమైనటువంటి వర్ణన చేస్తున్నారంటే మైత్రేయ ముని. దానికి మరింత అద్భుతంగా శ్రీల ప్రభుపాదుల వారు వివరణలో ఇచ్చినటువంటి అంశం చూడొచ్చు. ఇక్కడ దేవదేవుని ముఖాముఖి గాంచినప్పుడు సహజంగానే ధ్రువుడు భయభక్తులతో సంభ్రమానికి గురి అయ్యాడు అని చెప్తున్నారు. సో ఆ విధమైనటువంటి భయభక్తితో ఆ భగవానుని అతడు తన కళ్ళతో పానం చేయుచున్నట్లుగా, కళ్ళతోనే తాగుతూ ఉన్నట్లుగా ఆయనను గోచరించాడు అని చెప్తున్నారు. భక్తునికి గల భగవత్ ప్రేమ ఎంత తీవ్రతరమను అంటే అతడు ఆ భగవంతుని చరణార విందములను తదేకంగా చుంబించుచు గోరెను అని చెప్తున్నారు. సో అంటే ఆ భగవంతుని యొక్క పాద పద్మాలను నిరంతరము ముద్దులాడుతూ ఉన్నట్లు, అలాగే ఉండిపోతున్నట్లుగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా అతడు ఆ భగవంతుని తన ఎదురుగా దర్శించుకున్నటువంటి ఆ భగవంతుని పాద పద్మాలను ఆయన ఎంత తీవ్రంగా ఆ భగవత్ చరణార విందాలను తదేకంగా చుంబింపగోరును, పాద పద్మాలను తాకుచూ నిరంతరము ఆలింగనము చేసుకునగోరును. అంటే భక్తుడి యొక్క లక్షణాలను చెప్తున్నారు. ఏ విధంగా తన స్వామి ఎదురుగా దర్శనమిచ్చినప్పుడు ఆ భగవంతుణ్ణి తదేకంగా ప్రేమయుక్తమైనటువంటి భక్తిలో మునిగిపోయినటువంటి, గాఢమైనటువంటి ప్రేమయుక్త భక్తిలో, భావభక్తిలో ఉన్నటువంటి ఆ భక్తుని యొక్క స్థితిని గురించి చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. సో పాద పద్మాలను తాకుచూ వాటిని నిరంతరము ఆలింగనం చేసుకొనగోరును. ధ్రువుని ఇక్కడ అదేవిధంగా ధ్రువుని యొక్క దేహము నందు గోచరించినటువంటి, అంటే ధ్రువుడు ఏదైతే అనుభవిస్తూ ఉన్నాడో, పొందుతూ ఉన్నాడో ఆ పరిస్థితులన్నింటినీ ఇక్కడ చెప్తున్నారు. ధ్రువుని యొక్క దేహమునందు గోచరించినటువంటి, అంటే ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి ధ్రువుడి యొక్క దేహమునందు గోచరించినటువంటి ఈ లక్షణాలన్నీ, అంటే ఆ ధ్రువుడిలో వ్యక్తమవుతున్నటువంటి లక్షణాలన్నీ కూడా సూచించేటి ఏమిటంటే చెప్తున్నారు ఇక్కడ శ్రీకృష్ణ. ఆ భగవానుని ఎప్పుడైతే ధ్రువుడు ముఖాముఖి గాంచినాడో అంతటా అతని దేహము అష్టవిధములగు, ఎందుకంటే భగవంతుని యొక్క సేవలో, భగవంతుని సేవించడానికి ఎలాగైతే నవవిధ భక్తి మార్గాలు ఉన్నాయో, ఆ భగవంతుణ్ణి చూసినప్పుడు కలిగేటువంటి పారవశ్యంలో కలిగేటువంటి ఆ దివ్య పారవశ్య భావనలు, 8 రకాలైనటువంటి భావనలు కలుగుతాయి, అష్టవిధాలైనటువంటి దివ్య పారవశ్యాలు కలుగుతూ ఉంటాయి అంటూ చెప్తూ ఉన్నటువంటిది. ఈ అష్ట విధములైనటువంటి దివ్య పారవశ్యములు అంటే భక్తుడు భగవంతుని యొక్క అనుభవంలో పూర్తిగా లీనమైనప్పుడు తన దేహము, మనసు నియంత్రణ కోల్పోయి అప్పుడు కలిగేటువంటి ఆ దివ్యమైనటువంటి పారవశ్యము లక్షణాలని అష్టవిధ దివ్య పారవశ్య లక్షణాలు అని చెప్తుంటారు. ఇది వాస్తవానికి చెప్పాలంటే గౌడీయ వైష్ణవ విధానంలో భక్తి పరాకాష్ఠగా చెప్తూ ఉంటారు. పరాకాష్ఠ స్థితికి భక్తిలో చేరినటువంటి వాళ్ళకి కలిగేటువంటి ఆ దేహ పారవశ్య లక్షణాలుగా చెప్తూ ఉంటారు. ఏమిటి లక్షణాలు అంటే, ఒకటి స్తంభం, ఆనందంలో దేహం స్థిరంగా నిలిచిపోవడం, స్తంభించిపోవడం అంటారు కదా, చూడగానే నాలో ఏం చలనం రాలేదు, స్తంభించిపోయింది అని చెప్తూ ఉంటుంటారే, అలా స్తంభంగా మారిపోయేటువంటి స్థితి దివ్య పారవశ్యంతో కలిగినటువంటి లక్షణం. సాధారణంగా భౌతిక జడత్వం కాదు అని చెప్తారు అది. సో స్తంభంగా ఉండిపోవడం అంటే ఆనందంలో దేహం స్థిరంగా నిలిచిపోయేటువంటి ఇది. అలాగే ఆ భగవంతుణ్ణి దర్శించుకోగానే రెండవ స్థితి స్వేదము అని చెప్తూ ఉంటారు. అంటే ఆ ఆనందంతో శరీరం అంతా కూడా చెమటలు పడుతూ ఉంటాయని చెప్తూ ఉంటుంటారు. అలా స్వేద స్థితి, ఒకటి స్తంభ స్థితి, రెండవది స్వేద స్థితి.
సో శరీరం అంతా కూడా భగవంతుడిని చూసినటువంటి ఆనందంతో చెమటలు పడుతూ శరీరం అంతటా చెమటలు కారేటువంటి ఆ స్థితిని స్వేద స్థితిగా చెప్తూ ఉంటుంటారు. ఇక రోమాంచమైనటువంటి స్థితి, ఆనందంతో భగవద్ దర్శనానందంతో రోమాలన్నీ కూడా నిక్కరపరుచుకునేటువంటి స్థితి చెప్తూ ఉంటుంటారు. అలాగే ఆ స్వరభంగ స్థితి, 4వ స్థితి ఏదైతే ఉందో అది స్వరభంగ స్థితి అని చెప్తారు. అంటే భగవంతుణ్ణి దర్శించుకున్నటువంటి ఆ సందర్భంలో గొంతు కంపించడం, తర్వాత మాట నిలిచిపోవడం, కొన్నిసార్లు సందర్భాల్లో మనం ఏదైనా చూసి మాటలు ఆగిపోయాయి అని చెప్తారు కదా. సో అలా మాట నిలిచిపోయేటువంటి స్థితి 4వ స్థితి అని చెప్తారు. అలాగే 5వ స్థితి శరీరం అంతా కంపించడం, వేపతు అంటూ ఉంటారు. శరీరం అంతా కూడా కంపించిపోతూ ఉంటుంటుంది. సో అటువంటి స్థితి వేపతు స్థితి అని చెప్తుంటారు. ఇక ఒక్కొక్కసారి ఆ భగవంతుని దర్శన ఆనందంతో ఆ వైవర్ణ్యము, ముఖము రంగులు మారడం, అంటే ముఖం ఎర్రగా మారడం లేదా తెల్లగా అయ్యేటువంటి స్థితి, ముఖ వర్ణము మారిపోయేటువంటి స్థితిని ఆ వైవర్ణ్య స్థితి అని చెప్తుంటారు. అలాగే 7వది అశ్రుపాతం. ఇక భగవంతుని దర్శనార్థం చూస్తాం, బృందావనంలో ఎంతో మంది విశుద్ధ భక్తులు ఆ భగవద్ దర్శనాన్ని చూడగానే కళ్ళ నుండి నీళ్లు కారుతూ ఉంటుంటాయి. సో అలా అశ్రుపాత స్థితి అంటే దివ్య పారవశ్యంలో కలిగేటువంటి ఆనంద బాష్పాలు, కంటి నుండి నీరు ప్రవహించడం జరిగేటువంటి స్థితి. ఇక ప్రళయ స్థితి చెప్తూ ఉంటారు. ఇక ఆ భగవంతుని యొక్క దర్శన ఆనందంతో పరమావేశంలో మూర్ఛపోయేటువంటి స్థితి, మూర్ఛపడిపోతూ ఉంటారు కొంతమంది. సో అది ఆ భగవంతుని దివ్య పారవశ్య దివ్య పారవశ్య లక్షణాలు భక్తుడిలో కలిగేటువంటి, భగవంతుణ్ణి దర్శనం చేసుకున్నప్పుడు భక్తుల్లో కలిగేటువంటి లక్షణాలుగా చెప్తూ ఉంటారు. ఇవి సాధారణమైనటువంటి భావోద్వేగాలు కావు. సో భగవంతుడు ఇది భక్తి ద్వారా, భక్తిలో పరాకాష్ఠ ద్వారా ఏర్పడేటువంటి స్థితులు అని చెప్తూ ఉంటుంటారు. మనము మరి ఈ స్థితులకు కొంతమంది ఉదాహరణలు కొన్ని చూసినట్లయితే మనకి ఆ స్తంభ స్థితి అంటే ఆనంద ఆవేశంలో దేహం కదలకుండా స్థిరమైపోయేటువంటి స్థితి మనకి భాగవతంలో ప్రహ్లాదుడిని ఉదాహరణగా చెప్తారు. ప్రహ్లాద్ మహారాజు నరసింహావతార దర్శనం జరిగిన సమయంలో ప్రహ్లాదుడు భయంతో కాకుండా భక్తి పారవశ్యంతో ఆనందంలో స్థిరంగా నిలిచిపోయాడు అని చెప్తూ ఉంటుంటారు. అది మనకి భాగవతం 7వ స్కందంలో వస్తూ ఉంటుంది. అలాగే భగవంతుని దర్శనంతో ఉల్లాసంతో చెమటలు రావడం అనేటువంటి స్థితికి మనకి ఇది భక్తి పారవశ్యంలో ఆ గోపికలు చెప్తూ ఉంటారు. శ్రీకృష్ణ లీలలను స్మరిస్తూ బృందావనంలో ఆ గోపికలు తీవ్రమైనటువంటి ఆనందంతో వాళ్ళకి చెమటలు పడతాయని చెప్తూ ఉంటుంటారు. సో అది మనకి ఆ భగవంతుని యొక్క గోపికా లీలని 10వ స్కందంలో భాగవతంలో చూడవచ్చు. అలాగే రోమాలు నిక్కరపరుచుకునేటువంటి స్థితి. సో ఈ స్థితి మనము సాధారణంగా భగవంతుని యొక్క వియోగంలో ఉద్ధవుడికి కలిగినటువంటి స్థితి చెప్తారు. బృందావనానికి వచ్చినప్పుడు ఆ ఉద్ధవునికి రోమాంచితమైనటువంటి స్థితి. ఇంకా చాలా మంది ఉన్నటువంటిది, కొన్ని ఒక్కొక్క ఉదాహరణ తీసుకున్నట్లయితే ఉద్ధవుడు చెప్తూ ఉంటారు. ఇక స్వరభంగ సమయానికి అంటే గొంతు కంపించడం, మాట నిలిచిపోవడం అనేటువంటిది ఒక రకంగా చెప్పాలంటే భాగవతంలోనే మనకున్నటువంటి భక్తుడు బజామిలుడు యమదూతల దర్శన సమయంలో గొంతు కంపిస్తూ నారాయణ నామస్మరణలో గొంతు కంపించింది అని చెప్తూ ఉంటుంటారు. అది సరే భగవంతుని యొక్క తన కుమారుడు పిలిచినా చేసిన భగవన్నామము ఏ విధంగా అయితే ఒక ఔషధం లాగా పనిచేస్తుంది, తెలిసి చేసినా తెలియక చేసినా అని చెప్తుంటారు. అలాగే శరీరం కంపించడం. సో ఈ స్థితి అర్జునుడు భగవద్గీతలో మనం 2 సార్లు చూస్తాం. మొదటి అధ్యాయంలో చెప్తాడు అది వేరు, అది భౌతికమైనటువంటి భావనల వలన కలిగినటువంటిది. కానీ 11వ అధ్యాయంలో విశ్వరూప దర్శనం జరిగిన తర్వాత నేనెక్కడున్నానో ఏం చేస్తున్నానో మర్చిపోయాను ఓ దేవదేవా అంటూ ఆయన్ని వేడుకుంటాడు.
అప్పుడు ఆ విశ్వదర్శన రూపంలో శరీరం అంతా కూడా కంపించినటువంటి స్థితి అర్జునుడే చెప్తాడు 11వ అధ్యాయంలో. అది మనకి ఆ విశ్వరూప దర్శనం అనంతరము అర్జునులో కలిగినటువంటి భావనలకు మనము ఆ శరీర కంపన లక్షణాన్ని చెప్పుకోవచ్చు. అలాగే వైవర్ణ్యంగా మారడం అనేటువంటిది మళ్ళీ కృష్ణ వియోగంలో గోపికలనే చెప్తారు. సో ఇంకా వేరువేరుగా ఉన్నప్పటికీ కూడా అతి ముఖ్యమైనటువంటిది ఆ గోపికలు కృష్ణ వియోగంలో వారి ముఖమంతా పారిపోయినటువంటి స్థితిని చెప్తూ ఉంటారు. ఇక ఆనంద బాష్పాలు. సో ఇప్పుడు ధ్రువుడుకి కలుగుతూ ఉన్నటువంటి స్థితిని మనం చెప్పుకోవచ్చు. అశ్రుపాతం స్థితి, దివ్య లక్షణం ఏదైతే ఉందో అది ఈ భక్త ధ్రువుడినే చూడవచ్చు మనము. మనకి మనం చూస్తున్నటువంటి స్కందంలో ఇప్పుడు సాక్షాత్తు మైత్రేయ ముని ఆయన చూస్తూ తన కళ్ళ నిండా చేస్తూ ఉన్నటువంటి స్థితి. ఇక ప్రళయ అంటే సంపూర్ణ లీనత స్థితి. ఈ స్థితిని హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఆ స్థితిని అనుభూతి పొందినటువంటి వారిని మనకి ఉదాహరణగా చూస్తూ ఉన్నటువంటి వారిలో ఎవరైనా పేరు చెప్పగలరా? హరే కృష్ణ, హ్యాండ్ రైజ్ చేయొచ్చు. ప్రేమలత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామం ప్రభుజీ. భక్త ప్రహ్లాదు ప్రభుజీ. కాకుండా భక్త ప్రహ్లాదుని ఇంతకుముందు చెప్పుకున్నాము. ఓకే, పర్లేదు, ఆయన వస్తారు కానీ సరే. ప్రతి సంపూర్ణంగా మూర్చిపోయినటువంటి స్థితిని చూస్తా. చంద్రావతి మాతాజీ. చైతన్య మహాప్రభు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఓకే, భవానీ మాతాజీ. అదే మాతాజీ చెప్పిందే ప్రభు, చైతన్య మహాప్రభు ఆ స్థితిని పొందుతారు ఎప్పటికప్పుడు. సూర్యప్రకాశ్ రావు ప్రభుజీ. అది చైతన్య మహాప్రభును నాకు అంబరీషుడు కూడా అనిపిస్తాడు ప్రభు. ప్రభు హరే కృష్ణ. రాజేశ్వరి మాతాజీ. ప్రభుజీ నారదుల వారి ప్రభుజీ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. మనకి అంటే వీళ్ళందరూ కూడా ఉండవచ్చు, బట్ మాతాజీ ఎక్కువ మంది చెప్పినట్లుగా చైతన్య మహాప్రభులు పూరీ క్షేత్రాన్ని చేరుకున్నప్పుడు తర్వాత అతను ఇక్కడికి వచ్చినటువంటి సందర్భాలు అన్నిట్లో కూడా సాక్షాత్ ఆయన పడిపోయారు అని చెప్తూ ఉంటారు. ఆ సముద్రంలోనే ఇలా చేసేటువంటి స్థితుల గురించి అది చెప్తారు. చైతన్య మహాప్రభు విషయంలోనే మనకి ఎక్కువగా చైతన్య చరితామృతంలో చదువుతాము. ఎక్కువగా చైతన్య మహాప్రభువుల్ని దానికి అంటే ఉన్నారు ఇతరులు కూడా, బట్ చైతన్య మహాప్రభువుని ఎక్కువగా చెప్పుకోవచ్చు. హరే కృష్ణ. ధన్యవాదాలు అండి. హరే కృష్ణ. సో ఆ విధంగా భక్తి పారవశ్యంలో సో దివ్య పారవశ్య భావనలతో భక్తుడు తన స్వామిని తన ఎదుటగా ప్రత్యక్షమైనటువంటి ఆ భగవంతుణ్ణి చూడగానే సాధారణంగా అంటే భక్తిలో పరాకాష్ఠకు చేరినటువంటి స్థితిలో ఉండేటువంటి భక్తులలో కలిగేటువంటి 8 విధమైనటువంటి దివ్య పారవశ్య భావనలను మనము ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేసినటువంటివి. వాటిని చర్చించుకునేటువంటి అవకాశము భక్తుల ద్వారా తెలుసుకునేటువంటి అవకాశం కలిగినట్టు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.